సృష్టి ఎంత గొప్పదండి. ఇక్కడ ఆకులు ఆకులాగా కలిసిపోయిన మిడత ఇందాకటి నుంచి గమనిస్తున్నానండి. అసలు కదలిక లేదు. అంటే ఇప్పుడు వీటికి శత్రువులు ఉంటాయి కదండి, తొండలు, రకరకాల పిట్టలు, ఇటువంటి వాటికి ఇదొక ఆకు అనే ఫీలింగ్ కలిగించడం కోసమేమో అలా ఫిక్స్ అయిపోయి ఒక ఆకులాగే ఉండిపోయిందండి. ఇది మాత్రం చక్కగా వచ్చిన చిన్న చిన్న దోమల్ని వాటిని మాత్రం లాగించేస్తుంది. చెట్టు కొమ్మ కదిపి చూశానండి, కదల్లా. ఇలా టచ్ చేస్తున్నాను, జస్ట్ ఒక కాలు ఏదో తప్పదన్నట్టుగా కదిపింది అంతే. మామూలుగా అయితే ఈగలు, దోమలు ఇటువంటివి మనం వస్తున్నామని గమనించే ఎగిరిపోతూ ఉంటాయండి. అటువంటిది ఇది అలా ఫిక్స్ అయిపోయిందనమాట. అచ్చం ఒక ఆకులో ఆకులాగా కొమ్మ కతుక్కుపోయిందండి. మనం గార్డెన్ పెంచుతున్నాం అనుకోండి, మనకి డిస్కవరీ ఛానల్ అక్కర్లేదండి. రకరకాల చిత్ర విచిత్రాలన్నీ మన గార్డెన్లోనే మన కళ్ళ ముందు కనిపిస్తూ ఉంటాయి.